ইয়া আল্লাহ, বেশি লেট করিয়া লাভ নাই, দিনকাল বেশি বালা নায়। গেছলাম বাজারো, কই চা এক ফুটা খাইমু, গিয়া দেখি শমসুর চা দোকান বন্ধ। আইজ বুলে রবিবার, হেও বুলে শনি রবি উতা মানে। আচ্ছা, আচ্ছা, যাই হোক, আর অখন বাইরে গিয়া কইতা এগুলা, ফুড়ির এক ফুটা চা রান্ধিয়া দে, তাইরও পড়া। অখন পড়া বাদ দিয়া কিলাও দিত। আর মাশাআল্লাহ, আমার ফুড়ি তো দেখতে মনতে সুন্দর। দেখি, ইবারকুর পরীক্ষাটা দিলাউক, দিলাইলে মনে করো বালা যদি লন্ডনি দামান পাই, তে দিলাইমু ফুড়িরে বিয়া। রাখিয়া তো লাভ নাই। আর আমার মা মরা ফুড়ি, আমার আদরর ফুড়ি। দিলাইমু ফুড়ি গুতারে বিয়া, এগু লন্ডনি দামান পাইলে। দেখিও ভাই, মনে করো বালা এগু মানুষ ধরমু, কইমু রে ভাই, এগু লন্ডনি দামান দেখিও। বলে আমার ফুড়ির লাগি মনে করো এগু দামান যদি পাই, দিলাইমু। আমার মা মরা ফুড়ি, মায়া করি বড় করছি। কাম কাজ করতে দেই না, কইছি গো মা, আই পড়িয়া। এই যে হায়, দেখরায়নি? গুলামর ফুয়া যেমনে বারইছে, বিয়ানে অখনো তার খবর নাই, আস্তা দুনিয়ায় হারিয়া আছি। ও মন্নুস, কই গেলে রে বাবা? এই যে হায়। আলী ভাই, আসসালামু আলাইকুম, কিতা চিল্লাও বা? এই যে হায়, ঘটনা অইলো গিয়া রিয়া, আখতা কুনদিন বাচ্চারি পড়িয়া মরি যিমু, প্রেশার আখতা হাই অই যায়, ও কিতা বুলে লো অই যায়। বুঝছো নি? ঘটনা অইলো গিয়া রিয়া, বেমারে আজারে রোগ সারে না, আর ফুয়া যে সাতানি সাতার। কিতা করবা তুমার ফুয়ায়? ইয়াল্লা, বিয়ান টুটু বালা বারইছে, বা চাকরিনকে খাইয়া গুটল নাই, বুন নাই, ওর তো খাতাসর লাগান আস্তা দিন, কই গুড়ায়, কই ও জাঙ্গে জাঙ্গে, ওখানে একটু টুকাইয়া খাইয়া নেও, টুকাইয়া আস্তা গাও, টুকাইয়া আছি, নাই রে ভাই, নাই। না, আমি গেছলাম ভাই সাব বাজারো, কই চা এক ফুটা খাইমু, গিয়া দেখি শমসুর দোকান বন্ধ। ইয়াল্লা। আইজ বুলে রবিবার, তার দোকান বন্ধ। না, রবিবারে যে খুলে না, তা হে আবার শনি রবিবার খুব মানে। ও, হে তা মানে, অখন কই তার চা পাইছি না, যখন তার যাইগে লেট অই যার, হাইঞ্জা অই গেছে, কই একলা ফুড়ি বাড়ি। ওই, ওই, এর লাগি মনে করো, বাড়িত যাইগি। তে ভাই সাব দেখছি কি না তারে ইবার? সকালে ও ফুবর টিল্লাত অনো খেলার দেখছি। কোন ফুবর টিল্লাত? ও, আমরা বাড়িত যে ফুবর টিল্লা। ও টিল্লা ফরমান আলীর বাড়ি, সেইটা এক টিল্লা। ও, এগু দেখছি খেলার। ইতা ভাই আমিও গিয়া, ইতা ভাই নাই। কই গেলে অখন দেখো চাইন, তুমার ঘরো যদি ওলা এক ফুয়া থাকতো, আর ওলা টিয়ান যায়, চুয়ান যায়, তুমি গিয়া এলাকার ভাই টুকাইতে, তারে না পাইতে, তুমার মজা আছে কিতা কইলো নি? ওই রে ভাই, আমারও ফুড়ি এগু আছে, আমি বুঝি, ইতা যন্ত্রণা আমি বুঝি, একলা থাকলে মনে করো কত যন্ত্রণা। তুমার এগু তো ফুড়ি, তুমার এগু বাড়ি থাকি বারর না, আমার এগু ফুয়া, এর মাঝে আড়ুয়া ডরুয়া, কুনু ব্যাঙ চিনে না, মানষর লগে মাইর দরবার করে না, কিগুর লগে মাইর দরবার করিয়া খানো কিন্তু মারিয়া ফালাইলো। বিভিন্ন টেনশনে আছি, বুঝছো নি? অনে ঘটনা অইলো গিয়া, আরে আমার ফুয়াগুরে যদি পাও, তে কইবায় কানর ডরাত ধরিয়া আগে দুই চড় দিবায়। চটকনা দুইটা দিয়া কইবায়, "এই গুলাম, তুই তোর বাপরে তো তুই দুনিয়ার উপরে রাখতে না মারিলাইতে।" কইয়া তুমি আমারে খবর দিবায়, আমারে ফোন দিবায়, দরকার অয় তুমি যেন পাও না, দরকার অয় বান্ধিয়া রাখবায়, আমি জানি। আচ্ছা ভাই সাব, আমি পাইলে কইমু এনে। ওই, কিতা কথা, এমনে আছো নি বালা? ওই, আমি আছি বালা, তুমি বালা নি তে? আমি আর বালা থাকলাম কিলা, অত ফুয়া জ্বালাইয়া খাই। ওই, বয়স অই গেছে, অখন তো বালা থাকার কথাও নায়, বুঝছো নি? আর যে ঠান্ডা পড়ছে। কমরর ভিতর যায় লড়তাম পারি না, ঠান্ডা কিতা করবায়, ফুয়ারে তো টুকাইয়া বার করা লাগবো, ঠান্ডা গরম ইটা তো আর অখন মাতলে অইতো না। জ্যাকেট এগু লাগাইলা না কেনে বা, হাঞ্জা অই গেছে। টেনশনে, টেনশনে ভাল লাগে না, ফুয়া গুটায়। ঘটনা অইলো গিয়া, তার মা মরার বাদে তো আমি আর বিয়া শাদিও করলাম না, তারে মানুষ বানাইতাম করি। ও, বুঝছি রে বা, জানি ইতা। বুঝছো না, তুমিও তো এক দশা, ফুড়িরে পড়াইয়া বড় করতায় করিয়া, তুমিও তো বিয়া শাদি ও, দেখি রে বাবা, চাকরি করতে পারি না, এই তো মনে হয় লন্ডনি দামান দামান অতগু পাইলে বিয়া দিলাই। না, আমরা দেখি আর আমরা তোর ফুড়িও দেখি রে বাবা, বালা এগু দামান পাও, দেখি। তোর ফুড়িও চাকরি করতে দেখতে তো মাশাআল্লাহ খারাপ নায়, বুঝছো নি? লন্ডনি দামান পাইলে যদি ফুড়ি গুলো দিলে, রে ভাই, আগে চিন্তা অইলে রে ভাই। ওই ভাই, ওই, ওই। তে আমার ফুয়াগুরে পাইলে রে ভাই, তুরা ইয়ে করিস। আচ্ছা, আচ্ছা, আমার এগু তো মিস কল জানাই দিস, আমি ঘুরাই। আচ্ছা রে বাবা, তুমার ফুয়া আর এগু আমার ভাতিজা নানি, এগু পাইলে তো আমি খবর দিমু বা তুমারে। আচ্ছা, জ্বালাইয়া খাইলো, জ্বালাইয়া খাইলো গুলামে। খালি তুমি টেনশন করো না, আমার হুনিয়া তো আমার টেনশন অয়। হায় রে হায়, ও দেখছেন, কানো যাইবো, সেগুলি কিতা মারবো, এই যে দিব দুই চাইরটা, ও তুমার কানো মাইর করিয়া মরবো। আচ্ছা, আমি দেখলে কইমু নে ভাই সাব। হয়। আচ্ছা, তো চক্কর আলী ভাই, তে যাইগি আর পাইলে কইমু নে ভাই তুমারে, বুঝছো নি? তে যাইগি, বালা থাকো, আসসালামু আলাইকুম। আর ঠান্ডার একটা জ্যাকেট উকেট হটকু লাগাও রে বা। ওয়ালাইকুম আসসালাম। হায় রে হায়, পাইলে কইস বাবা। আচ্ছা। ফুয়াগুলো জ্বালাইয়া খাইলো। এরে আগে কানো ধরি দুই থাবা লাগাই। আচ্ছা, তুমি জ্যাকেট উঠা লাগাও রে বা, ঠান্ডা। ওই জ্যাকেট লাগাইমু না, আগে ফুয়ার, তুই তাতে পাইলে কানো ধরিয়া দিতে বলে, গুলামি হাঞ্জাওয়ালা, কি হাঞ্জাওয়ালা, গুড়া শিখে লাগি। বাড়ির ঘর নাই নি তো। এই যে হ্যাঁ। এরে বাতাসি, বাতাসি, অনু, অনু, আমি আইছি। বাতাসি, ও বাতাসি, বাতাসি, আমি নু তুমার প্রেমিক আইছি। তুমি কই? বাতাসি, ও ভাই, আও না, আও না, ও ভাই, ও ভাই, ও ভাই, আও। হায় রে, হায়, বাতাসি, আমি উবাই রইছি কুন সময়, তাই তুমি আও না দিয়ে, ফট করি আও, বাতাসি। কিতা বা মন্নুস আলী ভাই, অত ডাকাডাকি করো কেনে? তে ডাকতাম না নি, আমি যে তুমারে ভালোবাসি, তুমারে না দেখলে আমি নু আইজ ভাতও খাইছি না অখনো। তুমি ভাত খাইছো নি? অয়, আমি খাইলিছি। কিতা কইলায়? তুমি আমারে ছাড়া খাইছো নি আর আমি বাড়ছি আর তুমি একবার আমরা বাড়ি গিয়া কইলায় না ভাত খাইতাম, আমি নু উপাস অইছি অখনো। দূর বা মন্নুস ভাই, তুমারে কতদিন কইছি পাগলামি করতায় না, আর তুমি আমরা বাড়িতও আইতায় না। একটা মানুষে দেখলে কিতা কইবো? কে কিতা কইতো? আমি তোমার প্রেমিক, আমি আইতাম না, তে কিগু আইতো? আমি তো আইমু। আইতায় তো বালা ঠিক আছে, ই হাইঞ্জা বেলা কেনে আইছো? হাইঞ্জার সময় কিতা? হাইঞ্জা 3টা, রাইত 3টা, পতাবেলা কইলেও আমি আইমু। তুমি কইলেও আমি আইমু। ইয়ারে বাতাসি, আমি তোমারে ভালোবাসি, I love you. দূর বা মনুজ ভাই, তুমি খালি পাগলামি করো। ইটা বুলে পাগলামি, আমি তোমারে ভালোবাসি। এরে হুনো, তুমি যেতা মাত মাতরায়, আমার আব্বায় শুনলে তোমারে কাটি লইবা। ইয়ারে, আমার হউর জমির আলী অত বড় গুন্ডা অইছে নি, আমারে কাটিলতা, আমারে কাটিলতা, আমারে চিনইন নি তাইন, আমি যে তান হবু দামান নানি, তোমারে আমি কয়দিন বাদ বিয়া করমু নানি, তুমি কেন জানো না, জানো না তুমি কেন? কইলা তোমার বাপে কাটিলতা, জমির আলী অত বড় গুন্ডা অইছে নি, তান গর্দনাত চিকনা অই গেছে নি? দূর বা মনুজ ভাই, এক জরা আস্তে মাতো না, আমি তো তোমার গালাত উবাত। আমার কান্দাত থাকলে কিতা অইছে? আমি কিতা তোর মাত হুনতে ভালা পাই না নি? তুই আমার মাত হুনতে ভালা পাস না নি? তুই অত জোরে মাতস কিতার লাগি আমার লগে? তুই আস্তে মাতস না নি? আমি তোর জামাই অইমু না নি, হে? তুমি আস্তা পাগল অই গেছো। যদি অখন আমার আব্বায় আইয়া দেখইন, তে তোমার খবর আছে। জানুক সারা জগৎবাসী মন্নুস আলীর প্রেম কাহিনী। আমি তোমারে বিয়া করমু। তুমি রাজি নি আগে কও, তুমি আমারে বিয়া করবায় নি কইলাম। কিতা? তুই আমার ফুড়িরে বিয়া করতে? অয়, অয়, তুমি আমার ফুড়িরে বিয়া করতে। তুমি তো আমার হবু দামান। ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই। যাও গো মাই, যাও, দামান্দর লাগি শরবত টরবত বানাই আনো। ও না, ও না, ও না। ও না, তোরা বও, বও তে, হে বও। চেয়ার নাই, বও রে, বও, বও। না, না, বও, বও, বও। তোমারে মানে এত খাতিরদারি করলি। বও, বও, বও। চুরা বাচ্চা। এরে, তুমি না, বও। তুমি গুন্ডা অই গেছো নি বা? বও, বও, বও। তুমি গুন্ডা অই গেছো নি? গুন্ডা অইছি না কিতা অইছে, অখন বুঝবায় না। বও, অনে, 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 বও, অনে, বও। আব্বা। হেই, যা, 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 ঘরো যা, ঘরো যা, বাড়ি। ইনো কিতা? এরে, ওরা উবা, উবা, বাবা, উবা, উবা, উবা। চুরা বাচ্চা। এনে বও, এনে বও, এনে বও। উবা, তোমার বাপরে অখন ফোন দেই। তুমি আমার ফুড়ি বিয়া করতায়। উবাও। হেঙ্গায় উড়াল দিয়ার তোমার নানি, উবাও। আমি তোমারে হেঙ্গা সারাজ মিটাইমু, উবাও। উবাও, চক্কর আলী ভাইরে ফোন দেই। চক্কর আলী ভাইর মুখা চাইয়া খাই তোরে মারিয়ার না রে ফুয়া, উবা। হ্যাঁ। হ্যালো। হ্যাঁ, চক্কর আলী ভাই, তুমি এই মুহূর্তে তুমি আমার বাড়িত আও। কিতা কইছি নি মানে? তোমার ফুয়া যে আগ বাড়া বাড়ছে, হে আইয়া আমার ফুড়িরে প্রেমর প্রস্তাব দে, বিয়ার প্রস্তাব দে, হে বুলে আমার ফুড়িরে বিয়া করতো। খালি তোমার মুখা চাইয়া তোমার ফুয়ারে আমি কিচ্ছু করছি না। ও মনে করো আমি রাখছি, আমার বাড়িত বান্ধিয়া রাখছি। আও তুমি তোমার ফুয়া নেও আইয়া। আব্বা, আমারে বাঁচাও ইয়া, ও বান্দিল জয়। ও, আব্বা। ও মা, তো তার লগে, ও মা, তো, আমার। আব্বা, আমারে তাইন বান্দিল জয়, আমার নেও ইয়া। ও। অইছে, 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 অইছে। চক্কর আলী ভাই, খালি তোমার মুখা চাইয়া তোমার ফুয়ারে কিচ্ছু করে না, নাইলে ফুয়া কাটিয়া টুং দিলাইলাম না, টুং দিলাইলাম না, ফট করি আও আমার বাড়িত। ফট করি আও। ওই, তে রাখি দেও, আও, তুমি ফট করি আও। চুরা বাচ্চা, ফুয়ার মুতর গন্ধ গেছে না, আর তান হেঙ্গায় উড়াল দিলা। আরে ভাই, চুলের তাল, চুল রাখছে, বাপ রে বাপ, সলমান খান কাটিং। আড়ুয়া, আড়ুয়া। খালি চক্কর আলী ভাইর লগে মনে করো বালা সম্পর্ক, নাইলে ফুয়া তোমারে আইজ। এরে চাচা, আমারে ছাড়ি দেও, আর আইতাম না, আর আইতাম না, আমি আর আইতাম না তোমার বাড়িত। ছাড়ি দেও না। এই, এই, কিতা অইছে? এই, জমির আলী? হ্যাঁ, কিতা অইছে? ভাই, আইছো নি তুমি? আইছো নি? হ্যাঁ। ও দেখো তোমার ফুয়ায়। আমি আইছি, আমি আইছি, হুনো আমার কথা। আমি আইছি বাজার থাকি, তোমারে কইছি, আইয়া দেখি আমার মামরা ফুড়ির লগে হে অনো হষ্টি নষ্টি করে, আমার ফুড়িরে খুব প্রস্তাব দে, হে বুলে বিয়া করতো, ভালোবাসে, বুঝছো নি? এখন বাবা, আটকি যাও, আমি বুঝি লাইছি। ঘটনা অইলো গিয়া, আরিয়া, তুমি কিতা লাগি? তুমি আমার ছোট ভাই নায় নি? তুমি ফুয়ারে কান ধরা ছিড়ি ফালাইলায় না? বাড়ির টিঙ্গা লইয়া এমন বাড়ি আনি বাড়ি আইতায়, খুব বাড়ছে। ভাই। ওই আস্তা দিন থাকি সাথে ইয়া খাইলো বউ, বিয়ানে বাড়িটা কিন্তু আইয়া বাড়ি আর হে, এই, রুটি বুঝতাম, তোমার কোনো ভাই বন্ধুর বাড়ি গিয়া বইয়া খাইলে আর ভাই কইছিল আর এক বিষয় আছে। আর কোথায় ফুড়ি আইয়া কোন চাওতে? কোন চাওতে আর কোথায় ফুড়ি আইয়া খুব প্রস্তাব দে, হ্যাঁ? ভাই সাহেব, খালি তোমার মুখে চাইয়া মনে করো আমি খালি বান্ধে আছি, নাইলে তারে আমি মারিয়া আমি খাল ফালাইলাম, আমি তারে সইছি না। জানো, ওরকম বেইজ্জত করি ফালাইতাম। ও, মেরি থাকি লাকড়ি তোমার লইয়া দিলে না, উঠে উঠে দুই বাড়ি খালি লাড়ি ভাই বাড়ি যায় না। এলা সামলা বলি বলি উঠে। ভাই সাহেব, তোমার লগে সম্পর্ক বালা অয়, তারে মারছি না রে বা। চিন্তা করতে নাই, আর হুনো ভাই সাহেব, আমার মনে করো ফুড়ি, তোমার ফুয়া আছে, আমার ফুড়ি ওজন ভাই বদনাম লাগে, তে আমার ফুড়ি তোমার বিয়া দিতে পারবো না ভাই সাহেব, ও সাহেব। ওই। এরে, এরে আব্বা, আমি আর আইতাম না, তানরে কোন সারিতা, এরে চাচা, তোমার বাড়ি আর আইতাম না, আমার ভুল অই গেছে, আমারে মাফ করি দিলাও রে বা। এরে। নিরাইব কই যাবো। আর না, সাক্ষী অনেক করে আগরে ভাই হারাই দিমু। কবি ছুয়া খানোর। চিন্তা করতে হয়নি, হ্যাঁ? এই জমিদারি। তুই একটা বিষয় চিন্তা কর, ফুয়ারে মানুষ করতাম করি, তার মা মরা বাদে আর বিয়া শাদি করলাম না, হ্যাঁ? বউত মানষে কইলো বুলে, শক্কর আলী ভাই, ইলা চলবা কিলা, রান্দা বাড়ার সমস্যা অইবো, হি? একলা বাসন আরি ধইরায়, একলা কাপড় চোপড় ধইরায়, ফুয়ারেও ইয়ে করতায়, মানুষ বানাইতায়, এর মাঝে তুমার ফুয়া এগু কিছু আধ পাগল মুখা, হ্যাঁ? বিয়া এখান করলেও কিছু তুমার সাহায্য অইবো। কইলাম, না রে ভাই, না, ফুয়াগুরে দেখি মানুষ বানাইতাম পারিনি, কিন্তু ফুয়ায় ওটা বুঝেনি, হে আরেক কথার ফুটি যাইয়া চিন্তা করতে হয়নি, হ্যাঁ? বিয়ার প্রস্তাব দে। তুই তো অইলে গি আসল শয়তান। বান্ধিয়া তুই ঠেঙ্গে ঠুঙ্গে মারি ফেলাই দিলে না, চিন্তা করতে হয়নি, চিন্তা করতে হয়নি ফুয়ার সাহস। শক্কর আলী ভাই, খালি তুমার মুখে চাইয়া মনো করো আমি তারে খালি বান্ধিয়া রাখছি, বুঝছো নি? আমি মারতাম চাইলে তো মারতাম পারি, আমি তারে মারছি না, কই মারি দিমু একটা, বাদে হে অনো ফিট অই যিবো, বুঝছো নি? বাদে আরো তিন বদনাম লাগবো, বাদে তুমিও কইবা তুমার ফুয়ারে আমি মারিয়া মারিলিছি, বুঝছো নি? খালি তুমার মুখে চাইয়া ভাই আমি তারে গাত ছইছিও না। আচ্ছা, অখন মনো করো, তুমি মনো করো আমার বড় ভাই আর হেও ভাতিজা, বুঝছো নি? অয়। আর অখন কিতা কইতাম, তুমিও মনো করো অখন তুমি যখন কইরা শর্মিন্দা, আর তুমার বা ফুয়াগু এগু আড়ুয়া জাড়ুয়া, বুঝছো নি? আমি তো এমনে তারে বান্ধলাম না এমনে, মা তারে খেদাইয়া দিলাইলাম নে কুদাম দিয়া। অখন কই তুমারে ডাকলে মনো করো তুমারে ডরাইয়া আর ইলা আরেকদিন আইতো নায়। আমার ফুড়ির ভাই বায় বদনাম লাগলে আর আমি বিয়া দিতে পারতাম না, না রে ভাই, বুঝছো নি? ইখান ঠিক আছে, ইখান ঠিক আছে। এর লাগি তুমারে ডাকাইছি, কই তুমি কুদাম কাদাম দিবা, হে ইতা বাদ দিবো। আর তুমি রে বা ভাই তারে বুঝাইয়া রাখিও, আর ইলা যাতে আয় না, বুঝছো নি? বাড়ি সিঙ্গেল যাই, বাঘ বাড়ি যাও। না, বুঝছি, না, মারিও রে না, মনে হয় ডরাইলে আর বাদ দেও, ডরাইছে। মাফটা কর, ডরাইছে। না, লাগতো না, লাগতো না, লাগতো না। আর আমি দিয়ার ছাড়িয়া, বুঝছো নি? দিয়ার ছাড়িয়া। এই আর তো কোনো কিছু করবেন নি। এরে আব্বা, হ্যাঁ? আমি তো বাতাসিরে বালা পাই, আমি তাইরে বিয়া করতাম। চিন্তা করতে নি জমির আলী, ফুয়ার হেঙ্গায় উড়াল দিলে।